నమస్తే నరసింహారెడ్డి గారు. నమస్కారం అండి. నరసింహారెడ్డి గారు, పౌల్ట్రీ ఫామ్ పెట్టుకోవాలనుకోండి, ముఖ్యంగా నిరుద్యోగులు ఎక్కువగా ఆసక్తి చూపిస్తూ ఉంటారు. వారికి బ్యాంక్స్ ఏ విధంగా సపోర్ట్ చేస్తూ ఉన్నాయి? పౌల్ట్రీకి చాలా రోజుల నుంచి బ్యాంక్స్ లోన్లు ఇస్తున్నాయండి. ప్రస్తుతానికి కొంచెం వెనుకంజ వేస్తున్నాయి. కారణం ఏంటంటే చిన్న యూనిట్లు సర్వే కావడం లేదు. పెద్ద యూనిట్లు లక్షల్లో బర్డ్స్ పెట్టి వాళ్ళు బాగా ఎస్టాబ్లిష్ వాళ్ళు మాత్రం సర్వే అవుతున్నారు. కానీ చిన్న యూనిట్ పెట్టిన వాళ్ళు కొత్తగా ఎంట్రీ అయ్యే వాళ్ళకు చాలా కష్టంగా ఉంది. అందువల్ల ఇప్పుడు కొత్తగా కూడా పౌల్ట్రీ లోన్స్ బ్యాంక్స్ ఎక్కడ ఇచ్చినట్టు దాఖలాలు లేవు. ఏంటి అంటే ఒక్క గుడ్డులో ఒక్క పైసా సేల్ రేటు డిఫరెన్స్ వస్తే నష్టం వస్తుంది, ఒక పైసా రేటు పెరిగితే లాభం వస్తుంది. ఆ టైప్లో ఉంది గుడ్ల రేటు. లేయర్స్ బ్రాయిలర్స్ ఒక్కరోజు ఈరోజు అమ్మాలని బ్రాయిలరు ఒకరోజు రేటుకి అమ్మితే ఫుడ్ చాలా ఖర్చు అవుతుంది. డెవలప్ అయిన తర్వాత ఫుడ్ చాలా ఎక్కువ ఖర్చు అవుతుంది. దాంతో ఒక రేటుగా నమ్మి అంటే వాడికి మన నష్టం వస్తుంది. ఈ అంత ఫ్లక్చుయేషన్ ఉంటుంది పౌల్ట్రీలో. లార్జ్ స్కేల్ ఉన్నప్పుడు అంటే వాడికి క్లయింటేల్ ఆల్రెడీ ఎస్టాబ్లిష్ ఉంటుంది, సప్లై చేసేవాడు కానీ కొనేవాడు కానీ. దాంతో వాళ్ళు సర్వే అవుతున్నారు. కొత్తగా యూనిట్ పెట్టేవాడికి అంత ప్రాఫిట్గా లేదు. అందువల్ల కొత్త నాకు కూడా చాలామంది ఫోన్ చేసినారు, సరే మార్జీ అంటే అది ఇంత ప్రాఫిట్గా లేదు, కొత్తగా యూనిట్లు పెట్టడానికి అంత కష్టమే బాబు, అది మీ బ్యాంకు కూడా ఇచ్చేది కూడా కష్టమే, పోయి కానీ పోయి కన్సల్ట్ కానీ బ్యాంక్ అనే కానీ సలహా ఇచ్చినాను. లార్జ్ స్కేల్ అంటే సుమారుగా ఎంత మొత్తంలో పెట్టాలంటారు? కనీసం 1 లక్ష బర్డ్స్ అన్నా ఉండాలి. 1 లక్ష అనుకుందాం. గవర్నమెంట్ బ్యాంక్స్ ఎంత వరకు సపోర్ట్ చేస్తా ఉన్నాయి? దానికి ఒక స్కీమ్ ఉంటుందండి, నబార్డు తయారు చేసే స్కీమ్ ఉంది. వీళ్ళు చేసిన మా బర్డ్ వచ్చే ఫస్ట్ చిక్కు ఎంత కొన్నారు, ఎంత రేట్ అవుతుంది చిక్కు, దానికి మెడికల్ ఎక్స్పెండిచర్ ఎంత అవుతుంది, మినిమం 45-60 డేస్ పడుతుంది సేల్ చేసేదానికి, ఇంతలోపు ఎంత ఫుడ్ ఖర్చు అవుతుంది, ఇదంతా కూడా టెక్నికల్ ఆస్పెక్ట్స్ మాకు టెక్నికల్ ఆఫీసర్ మాకు ఉంటాడు, వాళ్ళు చేస్తారు. వాళ్ళు ముందు ప్రాజెక్ట్ రిపోర్ట్ సబ్మిట్ చేయమంటారు. వాళ్ళు ప్రాజెక్ట్ రిపోర్ట్ నబార్డు ద్వారా చేసేవాళ్ళు, హెల్ప్ చేసేవాళ్ళు ఉన్నారు, లేదా బయట ఆడిటర్స్ ఇచ్చేవాళ్ళు ఉన్నారు. దాన్ని చూసి దాని ప్రకారం మా టెక్నికల్ ఆఫీసరు సాటిస్ఫై అవుతాడు, ఇది రియల్గా ఇచ్చినాడా మరి ఎగ్జాగరేట్గా ఎక్కువగా ఇచ్చినాడని. దాని ప్రకారము టోటల్ ఖర్చు ఎంత అవుతుంది, తర్వాత ఎన్ని లేయర్స్ అయితే ఎన్ని ఎగ్స్ పర్ డే వస్తాయి, లేదా బ్రాయిలర్స్ అయితే ఎన్ని కేజీలు వస్తుంది, దాని రేట్ ఎట్లా ఉంది, టోటల్ ఇన్కమ్ ఎంత ఉంటుంది, ఎన్ని కంపేర్ చేసుకొని ప్రాఫిట్గా ఉండాలంటే లోన్ ఇస్తారు. ఓకే. ఈ పౌల్ట్రీ ఫామ్ పెట్టుకోవాలనుకునే యువతకి వాళ్ళు ఏ అంశాలను పరిగణలోకి తీసుకొని అసలు యూనిట్ని స్థాపించాలంటారు? అదే యూనిట్ వాళ్ళకు ఫస్ట్ ఏమో ఎక్కడెక్కడ లేయర్స్ చిక్స్ దొరుకుతాయి తెలిసి ఉండాలి. తర్వాత వారికి పెంపకంలో మెలకువలు చాలా వరకు ట్రైనింగ్ ఇస్తున్నారు కూడా. స్టేట్ గవర్నమెంట్ ట్రైనింగ్ కూడా ఇస్తుంది వాళ్ళకు, ఇంట్రెస్ట్ ఉన్న వాళ్ళకు డిస్ట్రిక్ట్ ఇంట్రెస్ట్ సెంటర్ ఉంటుంది, వాళ్ళు కూడా ట్రైనింగ్ ఇస్తూ ఉంటారు. అది ట్రైనింగ్ తీసుకోవడం మంచిది, ఎందుకంటే ఏ విధంగా కోళ్ళు పెంచాలని డైలీ సూపర్వైజర్ అవసరం. ఏంటంటే సూపర్వైజర్ కొంచెం మెడికల్ ట్రీట్మెంట్ ఒక బర్డ్కి వచ్చి అంటే ఆటోమేటిక్గా వితిన్ 2 days మొత్తం స్ప్రెడ్ అయిపోతుంది, అది తెలిసి ఉండాలి. తర్వాత మెడికల్ ఫెసిలిటీస్ ఉండాలి. ఇప్పుడు లార్జ్ స్కేల్ ఏం చేస్తుంటే ఒక డాక్టర్నే పెట్టుకుంటున్నారు. అట్లా ఈ చిన్న వాళ్ళు ఈ డాక్టర్ ఎత్తుకుంటూ పోయి ఆ డాక్టర్ వచ్చే లోపల ఇక్కడ డిసీజ్ ఎఫెక్ట్ ఎక్కువ కావచ్చు. సో ప్రతి ఫామ్ కి ఒక డాక్టర్ ఉంచుకుంటున్నారు. అదే లార్జ్ స్కేల్ అలా పనిచేస్తుంది. లార్జ్ స్కేల్ ఒక 7-8 మంది లేబరు డైలీ ఫుడ్ ప్రొవైడ్ చేసేవాళ్ళు. కొన్ని చోట్ల ఏం చేస్తారు, అక్కడ మోటార్ ఆన్ చేస్తారు, వాటర్ మొత్తం పంపులు పోతూ ఉంటుంది, వాటర్ కారణం కూడా కింద కూడా పడదు, ముక్కు పెట్టినప్పుడే నీళ్ళు వస్తాయి. ఆ లెవెల్లో ఉండే సర్వే అవుతున్నారు. డిసీజ్ ఫ్రీగా ఉంటుంది, లోపల మనిషి ఎవరు రానియరు, అంత చుట్టూ కర్టన్స్ వేసి ఉంటారు. అట్లా ఉండేవాళ్ళు సర్వే అవుతున్నారు. చిన్న పెట్టినాడు ఒక్క డిసీజ్ వచ్చినా కానీ మొత్తం పోతాయి. బర్డ్స్ అమ్మడం 2 days లేట్ అయినా కానీ నష్టం వస్తుంది. లాస్ట్లో ఫీడ్ ఎక్కువ తింటాయి. బర్డ్ తయారైన తర్వాత మళ్ళీ బర్డ్ డెవలప్ కాదు కానీ ఫుడ్ తినేస్తూ ఉంటాయి. ఈ లోపల అసలు మార్కెటింగ్ కనుక్కొని వెంటనే డిస్పోజ్ చేయాలి, లేకపోతే లాభాలు వచ్చేది పోయి నష్టాలు వచ్చేస్తుంది. అది తెలిసి ఉండాలి. తన బర్డ్స్ ఏ విధంగా పెంచాలని తెలిసి ఉండాలి. కొంత అవగాహన అయితే ఉండాలి. అవగాహన అనేది పౌల్ట్రీ పెడితే మాత్రం నష్టపోతారు. నాబార్డు ఏమన్నా సబ్సిడీ కోణంలో ఏమైనా ఆలోచిస్తా ఉందా? రైతులకు ఏమైనా సబ్సిడీ ఇస్తా ఉందా ఈ ఫామ్ పెట్టుకునే వాళ్ళకి? ఉన్నాయండి, అది కూడాను. ఇది ఇంతకుముందు గ్రామ సభలు చెప్పినామే అట్లా దాంట్లో కూడా ఉన్నాయి. లేదా డిస్ట్రిక్ట్ ఇంట్రెస్ట్ సెంటర్కు అప్లై చేసుకోవచ్చు. ఈ పిఎంఆర్ఓ స్కీమ్ మాదిరా ఇంతకుముందు పిఎంఆర్ఓ ఒకప్పుడు అనేవాళ్ళు, ఆ టైప్లో డిఆర్డిఏ కూడా ఇస్తున్నది. వాళ్ళకి క్యాస్ట్ని బట్టి ఎస్సీ కార్పొరేషన్ వస్తుంది, బీసీ కార్పొరేషన్ వస్తుంది, వాళ్ళు సబ్సిడీ ఇస్తారు. బట్ సబ్సిడీ డైరెక్ట్గా బ్యాంక్కి ఎలాంటి లింక్ లేదు. ఏ సబ్సిడీ అయినా సరే బ్యాంకుకి లింక్ ఉండదు. బ్యాంకు ఫైనాన్స్ చేస్తే మాత్రమే సబ్సిడీ వస్తుంది.
సబ్సిడీ లేకుండా బ్యాంక్ లోన్ ఇవ్వచ్చు, ఆహా. కానీ బ్యాంక్ లోన్ లేకుండా సబ్సిడీ రాదు. ఓ బ్యాంక్ లోన్ ఇచ్చినప్పుడు సబ్సిడీ అమౌంట్ బ్యాంక్ లోన్ అమౌంట్ కలిపి ఇస్తారు. ఓకే అండి. కొన్ని స్కీమ్ ఏంటి అంటే బ్యాక్ అండ్ సబ్సిడీ అంటారు. మేము లోన్ ఫుల్ అమౌంట్ లోన్ ఇచ్చేస్తారు బ్యాంకు. సబ్సిడీ తెచ్చిన అమౌంట్ను బ్యాంకులో పక్కన పెట్టుకుంటారు. ఈ 3 years యూనిట్ సరిగ్గా నడిపితే అప్పుడు సబ్సిడీ రిలీజ్ చేస్తారు. ఆహా. అంతవరకు ఫుల్ లైబిలిటీ పార్టీ పైన ఉంటుంది. దీనికి కారణం ఏంటంటే సబ్సిడీ కోసం కొంత యూనిట్ స్టార్ట్ చేస్తాడు, సబ్సిడీ అమౌంట్ తినేసేసి ఆ మిగతా అమౌంట్ విత్ 6 months 1 yearలోకి మొత్తం కట్టేసేసి కొందరు కట్టకుండా కూడా పోయే వాళ్ళు కొందరు. అంటే సబ్సిడీ దుర్వినియోగం అవుతుంది. దానికి బ్యాక్ అండ్ సబ్సిడీ అని 3 ఏళ్ళు సరిగ్గా యూనిట్ నడిస్తేనే సబ్సిడీ ఇవ్వాలి, లేకపోతే సబ్సిడీ గో బ్యాక్ అని సబ్సిడీ ఇవ్వదు. మన సబ్సిడీ మన గవర్నమెంట్ మన ఇచ్చేస్తాం, రిటర్న్ ఇచ్చేస్తాం. మాకు ఎక్కడ సబ్సిడీ ఎక్కడి నుంచి వచ్చిందో అక్కడికి రిటర్న్ ఇస్తాం. ఇప్పుడు అన్ని బ్యాంకులు ఇదే కోణంలో అన్నిటికీ ఒకటి ఎన్ని గవర్నమెంట్ స్కీమ్స్ అనేవి కామన్ టు ఆల్ బ్యాంక్స్, ఓకే. దానికి నో ఎగ్జామ్షన్. రీపేమెంట్ మెథడ్ అనేది ఎలా ఉంటుందండి? రీపేమెంట్ అది డిపెండింగ్ అపాన్ ఇన్కమ్ జనరేషన్. ఇప్పుడు వాడు తిరిగి మళ్ళీ బర్డ్స్ కొనాలి కాబట్టి మళ్ళీ తిరిగి అమౌంట్ కాబట్టి కొన్ని ఇన్స్టాల్మెంట్ అమౌంట్ కట్టేస్తారు, రిమైనింగ్ అమౌంట్తో తిరిగి మళ్ళీ చిక్స్ కానీ బర్డ్స్ మళ్ళీ ఎగ్స్ లేయర్స్ కానీ కొంటాడు. అట్లా వచ్చేదాన్ని బట్టి ఉంటుంది, ఇన్కమ్ జనరేషన్ బట్టి రీపేమెంట్ ఉంటుంది. అంటే మ్యాక్సిమం 7 years. 7 years లోపు మొత్తం తీరిపోవాలి. ఏమైనా డాక్యుమెంటేషన్ మనం సబ్మిట్ చేయాల్సి ఉంటుంది పెట్టుకోవడానికి? బ్యాంక్స్ ఏం చూస్తా ఉన్నాయి చూసేదంటే అది అతనికి ఒక కెపాసిటీ, రన్ చేసే కెపాసిటీ ఉందా, మార్కెట్ చేసే కెపాసిటీ ఉందా, ఇది మనిషితో ఇంటర్వ్యూ చేస్తానని తెలిసిపోతుంది. వ్యవసాయం ఆ తర్వాత ఈ మెడికల్ ఫెసిలిటీస్ ఉన్నాయా, వాటర్ ఫెసిలిటీస్ ఉందా, తర్వాత షెడ్ వేసేనికి స్థలం ఉందా, షెడ్ ఎక్కడ షెడ్ వేస్తే షెడ్ని బ్యాంకు మార్కెట్ చేయాల్సి వస్తుంది, అది కంపల్సరీ చేయాల్సి వస్తుంది. బర్డ్స్ను హైపోతికేషన్ అంటారు. హైపోతికేషన్ అంటే ఆ బర్డ్స్ మేము కట్టలేదు డబ్బు, బర్డ్స్ తయారైనప్పుడు మేము పోయేసి బర్డ్స్ ఎవరికైనా అమ్మేసుకోవచ్చు మేము బ్యాంకు, అయితే హైపోతికేషన్ అని ఉంటుంది. ఇంకా థర్డ్ పార్టీ సెక్యూరిటీ, థర్డ్ పార్టీ షూరిటీ. థర్డ్ పార్టీ షూరిటీ ఒక మార్టిగేజ్తో ఉన్నప్పుడు ఒక్కోసారి థర్డ్ పార్టీ షూరిటీ లేకుండా కూడా తీసుకోవచ్చు, అది బ్యాంక్ డిస్క్రిప్షన్. బట్ మార్టిగేజ్ థర్డ్ పార్టీ రెండు కూడా, ఎందుకంటే ఇప్పుడు ఉండే మోటివ్లో సరిగా కట్టరు కాబట్టి బెటర్ సెక్యూరిటీ అని చెప్పి అన్ని ప్రతి ఒక్కటి కూడా థర్డ్ పార్టీ సెక్యూరిటీ అడుగుతున్నారు. కానీ అతను ప్రెజర్ చేస్తే కడతాడేమో అనే టైపులో. ఫైనల్ డెసిషన్ బ్యాంకర్ మీద ఉంటుందంటారా, లేకపోతే మనం ఇచ్చే ప్రాజెక్ట్ రిపోర్ట్ మీద ఆధారపడి ఉంటుందా? అలా ప్రాజెక్ట్ రిపోర్టు మాకు ఎంతవరకు లోన్ ఇవ్వచ్చు అనేది ఉంటుంది. ఇది దానికి మొత్తం ఎంత అవసరం, డబ్బులు అవసరమో మేము ఒక పార్టీకి ఇచ్చినప్పుడు ప్రాజెక్ట్ రిపోర్ట్ పూర్తిగా ఇవ్వాల్సిందే. వాడికి ఎంత దానికి అవసరం ఉంది, తక్కువ అండర్ ఫైనాన్స్ అంటారు. మళ్ళీ అండర్ ఫైనాన్స్ చేసినప్పుడు అతను లీగల్గా అప్రోచ్ కావచ్చు. మీకు సరిపోయినంత పెట్టుబడి లేదు, నేను సరిపోయినంత ఫుడ్ పెట్టలేకపోయినా బర్డ్స్కు డబ్బులు తేక మాకు ఇవ్వలేకపోయానండి. అందువల్ల బట్ వాడు మరి ఎగ్జాగరేట్గా ఓవర్ మార్కెట్ లెవెల్గా ఎక్కువ వేసినప్పుడు మా టెక్నికల్ ఆఫీసర్ రిజెక్ట్ చేయొచ్చు. ఇదంతా చాలా మీరు ఎక్కువ వేసాయి, ఖర్చు దీనికి అవసరం లేదు, దీనికి ఎంత అవసరము. దానికి నబార్డు స్కేల్ ఆఫ్ ఫైనాన్స్ కూడా ఉంటాయి. నబార్డు కూడా మాకు ముందు రిపోర్ట్ ఉంటుంది, ఓ యూనిట్ ఖర్చు ఎంత అని. ఈ 100,000 బర్డ్స్కి అయితే ఎంత యూనిట్ ఖర్చు ఉంటుంది, 1 lakh బర్డ్స్కి ఎంత అని, అది కూడా నబార్డు నుంచి స్కీమ్స్ తయారై వస్తుంటాయి. అది మేము కంపేర్ చేసుకుంటాం. కంపేర్ చేసుకుని దాని ప్రకారము అతనికి ఎంత ఎలిజిబిలిటీ ఉందో అంత అమౌంట్, సబ్జెక్టు మార్జిన్ కండిషన్స్. మార్జిన్స్ వాళ్ళ ఒక క్యాస్ట్ని బట్టి తేడాలు ఉంటాయి. ఎస్సీ ఎస్టీకి తక్కువ ఉంటుంది, స్మాల్ ఫార్మర్ తక్కువ ఉంటుంది, బిగ్ ఫార్మర్ ఎక్కువ ఉంటుంది. ఓకే అండి, థ్యాంక్ యూ సో మచ్ నరసింహారెడ్డి గారు. థ్యాంక్ యూ అండి, నమస్తే. ఇక ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.